นะครับ ขอบคุณนะครับ เมียไปอาจารย์ ประมาณตอนนี้ 2 ทุ่มนะครับ เฮาบ่เกิน 3 ทุ่มเนาะ แม่นบ่ เพราะว่ามันสิบ่ทันเคอร์ฟิวบ่ นะครับผม เดี๋ยวเจอด่านนะครับ เดี๋ยวยากนะครับ ปกติแล้วสิมีด่านอยู่แถวๆ หน้าบ้าน แถวๆ หน้าโรงเรียน เอา เพิ่นจอบเนาะ เอา นะครับผม เป็นกลอนลำครับ เอิ้นหาน้องเขียวนะครับผม มาเด้อ ผู้ใดฮู้โตว่าเขียวกับเขา มันก็เข้ากล้อง อย่าเอาคีย์สูงได้ เอาต่ำลงมาอีก คันคีย์สูงเขาได้คมทองน้อยฮ้องเด้อมัน ป้า ขนาดบ่ฮู้หอกับฝานก็หอมมาแล้ว มันหิวข้าว ละเขียวเอ้ย ไปใส่นอ นอลา ให้คืนมาหาพี่บ้าง โอ้เขียวจ๋า เขียวจ๋า คืนมาบักอ้ายพี่ชายฮ้อง วอน วอนหานานนวลแล คนงามเอ้ย คนงามเอ้ย โอ้ย ข้อยเคียงสายไมค์มาเป็นลามลิงกับบ่ปาน จากไปเมื่อเดือนกุมภา เขียวจากบ้านนา อำลาบ้านทง ลาลับบ่เห็นกลับน้องอนง หลอกให้อ้ายงง มารอท่าชนจอย หลอกอ้ายคอย ตั้งแต่เดือนห้า ให้พี่ไปท่าสถานีรถไฟ มิดจ่อยเลยบ่เห็นฮอดไง ไปยืนฮ้องไห้ ขึ้นมาสาเขียว โอ้ย นอนอ้าย นอนอ้าย อ้ายออดอ้อนเอาเสียงก่อนว่าถ้าเป็นเวลาหลายเดือนได้เดินมาหลายมื้อ คือเป็นข้าได้ดีนะนี่ให้ คือเป็นข้าได้ดีนะนี่ให้ ได้หนีไปจากบ้านบ่นามื้อบ่มื้อ ให้เอื้อเปิ้นให้คิดมาสงสารควายบ้านเติ้นขับและส่งขึ้นมาพี่ โตผมนี่มันเต็มที่มันตา โตผมนี่มันเต็มที่มันตา คันจะออกขึ้นมาอย่าตะบุญบอดมวย บ่มวยก็ตายถึงบ่เหลือ เห็นแต่หน้านึกมาสงสารควายบ้านเติ้นขับและส่งขึ้นมาบ้าน นั้นเลยมื้อแต่เธอหนีไปเดียว นั้นเลยมื้อแต่เธอหนีไปเดียว สวาน้องเขียวน้ำสกุลเปิดปืน เปิดปืนก็ได้ละมื้อบ่บาน ออกจากบ้านเซ็กโปงเสียแดงแงะในสิ่งสะสมสอดตัวใบ ใบสีหน้าบ่ตาติดขาหนึ่ง ใบสีหน้าบ่ตาติดขาหนึ่ง ไปหูสีตังตังเอกกำลังบอกใบ บอกใบผู้จำได้ไงดี บ่ได้เกี่ยวเกิดมาในชาตินี้ ชาตินี้สิบ่อยู่มนุษย์สะก่อนนะ บ่พ้นบ่อยู่บ่ละเมืองป่า กลับมาเสดอเขียวเด้อ ที่ต้องการเธอให้ขึ้นมาหา ถึงเขียวนามสกุลปึ้งปึ้ง จะดังคือมือจะรักซึ้งตรึงใจ ไผว่าน้องที่หาย สำหรับอ้ายบ่เคยหายตัวเดิม รักเดียวมีเพียงเขียวเท่านั้นเด้อ เอิ้นหาจนเสียงเหลือ เธอได้ยินหรือบ่ ขึ้นมาอ้ายสลา พี่เตรียมตัวท่าเจ้าของบ้านแบงคอย บ่ได้เขียวมาเป็นแม่บักคำน้อย ชีวิตข้อยก็คงม่อยละแม่งตาย ใช้บ่าเมาเสียงลำไปส่ง ใช้บ่าเมาเสียงลำไปส่ง ให้น้องกลับขึ้นทงคืนมาหาบักอ้าย บ่ายจะหมายมาหากัน เขียวเท่านั้นได้เป็นหนึ่งในใจ บ่มีไผมาปานซ้ำกับคนนี้ ผู้ดี โอ้ยแฟนอ้าย กุหลาบแดงครับ ไปจังหวัดลำเพลิน ต่อเนื่องกันอีกจักก่อนสักก่อนครับผม กุหลาบแดง ย้อนไปนำผู้ขูดของหงก็ย้อนไปนำใหญ่ อเมริกว่าเนาะ 14 กุมภาวันวาเลนไทน์ ของมันจะ ใจและฉันมอบแด่เธอ จากใจดวงนี้ที่มันละเมอ คิดถึงเธอไม่มีวันลืม กุหลาบสีแดงที่มอบแด่คุณ เพื่อเป็นเอวเมื่อยามคุณเหงา ฝากไปกระซิบหัวใจเบาๆ ว่ายามหมู่เศร้ามันคงผ่อนคลาย ใกล้วันที่ 14 กุมภานางจำโนเจอชายกันหนึ่งเอาไม้หน้าบ้านใส่หยัง คิดว่าครั้งเฮานั้นเคยกันเคยหัวนอนตากะบางที่ร่าง นางจำได้เหลือบ่ลืมแน่นอน นางจำได้เหลือบ่ลืมแน่นอน สาธุเด้อเกิดบ่คำนั้นในใคร หัวใจละไปมอบให้นาง หัวใจละไปมอบให้นาง กุหลาบสีแดงว่ารักว่าเดินทาง โนจีละของพี่สบาย โนจีละของพี่สบาย เพื่อเป็นกระต่ายไหมจันก็ยอม เอาสองปานไหนสิล้น เอาสองปานไหนสิล้น ปานไหนสิพ้นละต้องจำบนฟ้า กระต่ายยังปรารถนา กระต่ายยังปรารถนา วันนี้จันทราจะหล่นลงพื้นดิน ไม่สิ้นชีวิตขอคอยต่อไป แม้มันจะไม่สิ้นความหวัง กุหลาบแดงเจ้าเอ๋ย ขอเจ้าจงฟัง วันนี้ก็ช่างเจ้าจงคืนมา ขึ้นมาบ้านเฮือนสละมันเก่า ขึ้นมาบ้านเฮือนสละมันเก่า ลาเขาเป็นเจ้าให้ขึ้นเจ้าอย่ารอให้ เกิดพ่อคนละส่งเด้อนาง ให้ขึ้นพ่อคนส่งเด้อนาง คันเขามักมาใช้ส่งคืนเด้อน้อง ส่งคืนเด้อนางน้อง เดินจังหวะไปแบบลำเพลินดีจักช่วงหนึ่งเด้ออาจารย์เด้อ เดี๋ยวจะพาฟังเสียงแซกหวานๆ จากน้องรถอุ้ม เอาจังหวะลำเพลินครับผม จะโชว์เสียงแซกจักหน่อย ผู้โดยสารมากไกล เอามายังดอกเขาสิหาก่อนลำ พวดนะ บ่ให้โชว์จังได๋ ลายแซกเพิ่นน่ะ โอ้ย นอนอ้าย นอนอ้าย คือขึ้นจังซี่ ไปสิไปร้องเพลงของน้องวิเชียร ให้แล้วแต่น่ะนะ ฟังแต่ต้อยเจ้าบ่โสสะลอย สะลอยสาวน้อยบ้านป่าในนางไอ้หัวเอามาหัวอยู่กรุง ใจจะมุ่งสูงเด่นไปหนาวทอสะเอาน้องๆ ส่องเสียงเสียตาม ส่งเปรี้ยงปางบาดตกลงมา ลงมาจะใครหนาได้บุญ แน่นะเอ้ย บาดบุญบ่อยู่กะโซในบ่สูง อย่าสิมุ่งสูงไปกันตัว อย่าเป็นหัวเรื่องตีนอยู่ดินดีแล้ว น้องแก้วเจ้าอย่าเหี่ยวโหย น้องแก้วเจ้าอย่าเหี่ยวโหย ได้เรื่องดาโลยเขาได้เจอมา ร้องไห้จนหมดน้ำตา ซึ่งสาวเข้ามาเขาเรียกมหาเดือน เสียคนละเขาแช่งเขาด่า เสียคนละเขาแช่งเขาด่า ว่าสมน้ำหน้าอยากมีชื่อเสียง ได้ไปได้เป็นนางเตียง บัดนี้ดาวเรืองเหลือเบียงน้ำตา อุ้ยเด่นลาอย่าหลงดาราม ดาราเขาเป็นอาว่าน้ำหมู แม่จะสู้เบายังอยากเขา มาจะขอบ้านป่าเขาดอนหมอนอนเมือนมองกองไปยังห้องไฟเจ้า กลับคืนละบ้านเฮาสละ กลับคืนละบ้านเฮาสละ บ้านนอกบ้านนาดีกว่าเมืองกรุง บ้านนาพาเข้ามาขัดพุง ดีกว่าเมืองกรุงละนุ่งกางเกงยีน ได้ยินละเสียงอ้ายเอิ้นบอก ได้ยินละเสียงอ้ายเอิ้นบอก รีบกลับบ้านน้องอย่ามัวทวิน กลับมาเถิดนาอยู่บิน เถิดเวินได้ดินนาดินเดิมก็เฮา ขึ้นศาลเจ้าอย่าหลงมัวเมา มัวเมาก็ว่าเจ้าขึ้นตาว สาวสุดถอยไปห้อยไปหง ให้ตาคงบ้านป่าสะเด้ออ้ายอย่าคงไปเด้ออยู่เด้อทางบ้าน จะนาไปนานตัวเอ้ย จะนาไปนานแล้วเอ้ย กลับแต่ เธออย่ามัวรีรอ กลับไปทำไรเถอะน้อง กลับไปเฮ็ดนาซอยพ่อ กลับเถิดน้ออย่ามัวพะวง อย่ามัวพะวงหลงดาว ส่องสักคราวเดี๋ยวก็ล่วงลง ถนนสายนี้มันไม่มีอะไรมั่นคง เมื่อยามเจ้านั่งจรง เปรียบดังหงส์ล่อนลงเป็นทอง ยามดังก้องหงส์ทองมีค่า ทะลางลมเขาคมยังอาย กันสายเจ้าเต่าขึ้นมาวาสนาพะเนา บ่ส่ำดาวเทิงฟ้า บ่ส่ำดาวอยู่เทิงฟ้า ต่อแอบรักน้องนวลเด้อจารย์เด้อ เพราะว่าข้อยหาซีนพอแล้ว ขออนุญาตเบิ่งซีนอีกจักหน่อยครับผม คือคำว่าอ้ายสิบ่อยู่ในหัวสมองเขาเลยในช่วงนี้ สวัสดีเด้อพ่อป๋าเสื้อขาวนะพุ่นเด้อ จักข้อยเหลียวเห็นตาตุ่มแล้ว ตัวจริงเสียงจริงครับ แอบรักน้องนวล นั่งขับนักควรรักเขาขึ้นบ้านเฝ้าอ่าน เขาช่างเสริมสวย เราคนเผาถ่าน หน้าดำตัวด่าน ขุดดินถมเตา แอบหึงแอบหวง แอบจีบแอบควง ตามง้อตามงอนตามเบ้า คนเผาถ่านขาย รักจริงลงเยาว์ รักนวลจนเศร้า นวลจงเห็นใจ วันนี้น้องนวลไม่มา มาแต่น้องรีมนะจ๊ะ บังเอาไว้มีเงินและใบยามไม่กระดาน คนสวยเอ๋ยไปขอบ้านสาวลายาขี เฝ้ามองเฝ้าแล ถ้าเป็นต้นแคพี่จะรดน้ำพรวนดิน แอบรักตาบ้าน ต้องการอยู่กินเผาถ่าน พบดินใครเล่าจะมองชนชั้นต่ำเกิน เดินเดียวดันบ่มีสาวบ้านละมาโอดปัดพี แต่เกิดมาบ่สุขดีๆ กำปั้นทุบดิน สมบัติจินพ่อแม่ใครโมด แสนนั้นโทษที่รู้ทั้งอาย ไม่ใจสอนงามคนคักแน่ บ่เลยซ้ำนี่ไปสอนซ้ำใด แอบรักน้องนวล พี่ต้องระจวนมาสองแถวมาขอแต่ง หัวอกกลัดน้อง เหมือนเข็มทิ่มแทง รักเจ้าเสียแรงสงสารตัวเอง เพียงเผาถ่านขาย สายเสียแล้วบ่มีสองแถวละมาแต่ง ตุ้มหน่วยเอ้ยผู้แอวเราแดงบนน้องสลาย คนผู้ให้ละคือพี่อกหัก มัวลงมาผู้สาวสวยซ้ำ กำยังหน่อนำมาดึงจองให้เขาอย่าน้องไปซ้ำทั้งเป็น ปีแล้วเห็นนังเขา พอควันน้ำต้นไข่หน่วย น้ำตาชายมันไหลหลั่งย้วย จิตใจอยู่รอเสาเป็น ของเขาโลกรอสะเดอ เป็นสะเดอฮักเขาถนอมคนหัวใจมอง ก็คืออาย เอาเพลงหยังอีก เดี๋ยวอีกเพลงหนึ่งให้คุณมายุรีมาสานต่อครับ อัน เอาให้พงศธรแม่อาจารย์เพลงนั้นไหม เอาที่เธอสบายใจ ก็จำชื่อบ่ได้ ไปใส่ ผู้หนึ่งหลอกมาแต่แล้วหมดได้กันหนีไปเลย เอาที่เธอสบายใจ ถ้าหากจะไปคงไม่มีใครเหนี่ยวรั้ง พี่ไม่มีสิทธิ์ที่จะคิดกักขัง เมื่อมีความหวังข้างหน้าถ้าดีก็ไป ดูแลทำทุกอย่างแล้วพระเจ้า วันนี้อีกใช่ไหม เอาโลดล่ะ เอาที่สบายใจ ไปสาไป น้องหล่าเจ้าจงไปดี ถ้าอยู่ด้วยกันมันทรมาน บ่มีความหวาน บ่มีความสุข เป็นทุกข์ทั้งปี อ้ายยอมหลีกทางเปิดใจให้เจ้าเต็มที่ แต่ยังจำสิ่งดีๆ ที่เคยมีต่อกันมานาน พยาคันลืมสิ บ่ต้องย้านไปขวางทางดอกนา บ่ต้องย้านไปขวางทางดอกนา คันคิดว่าไปโดยดีก็ดี ทางดีก็สมใจ บ่อยากให้ทนอยู่เป็นทุกข์ ถ้าจะมีความสุขบ่ว่าเลยทางอ้าย เมื่ออยู่แล้วมันเป็นทุกข์ใจ อยู่ไปก็ไม่มีความหมาย ความรู้สึกที่เห็นว่าอ้ายแสนอาย ที่ดูแลเธอให้ดีที่สุดไม่ได้ เป็นผู้ชายดูไม่น่าศรัทธา เลือกเอาที่เจ้าสบายใจ ชีวิตละไม่ยังบ่มีเวลา สิทธิ์ของเธอเลือกเองพี่ไม่ว่า หากเขาทอดทิ้งยังรอคอยซับน้ำตา ผิดหวังให้กลับมาอ้ายคอยหน้าดูแลหัวใจ รับได้กับสิ่งที่เธอทำ ความเจ็บช้ำมีบ้างไม่เป็นไร ถึงเธอจะอยู่เคียงคู่กับใคร ยังให้อภัยเจ็บเพียงใดสู้ทนเอา แนวใดมันสุขใจเจ้า แนวใดมันสุขใจเจ้า เมื่อเห็นเขาสิดีกว่าพี่ สิดีกว่าพี่ สิดีกว่าพี่ ทั้งสุดชีวิตห้ามลงบ่ได้ บ่ได้ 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 ไปเลยล่ะ บ่ปานหยังเก็บภาพกำลังไว้ดูต่างหน้า เอาที่เธอคิดมาสบายใจ อาจารย์ตีเมียอะไรยัง สวดๆ นะครับ ผ่านหน้าจอ ทะลุหน้าจอ เป็นกำลังใจให้ทางทีมงานเฮานะครับ พี่น้องนะครับ อยากให้พี่น้องบ่เครียดครับผม ช่วงนี้ก็เลยนะครับ ทีมงานเวทีเครื่องเสียงแบทแมนนะครับ ก็เลยไลฟ์สด ตอนนี้ทิปออนไลน์ได้เท่าใด ฮะ ใครทิปมา 1,000 อ๋อ พี่นิตยา ผู้ใดฮะ จากเกาหลี จากไส เกาหลี แม่นบ่ครับ ฮ่องกง แม่น ป๊าด พี่น้องจากเกาหลี 1,000 ขอบคุณค่ะ ขอบคุณ พัน พี่นิต เดี๋ยวถามก่อน 1,000 บาทหรือพันหยัง 1,000 วอน โอ้ย ปั่นกันบ่ถือแล้ว 1,000 วอน 1,000 บาท ครับ ไผ อาจารย์ เอารวมเบิด 1,000 เลย บ่ เจ้าบ่ต้องไล่เทื่อละอัน เจ้ารวมยอดให้ข่อยเลย ข่อยจะฮู้ตัวเลข ขอบพระคุณหลายๆ ค่ะพี่น้อง ขอบคุณครับ อันเว้ากันนัวหัวกันม่วน ตอนนี้ 1,600 แล้ว เฮาจะบอกว่า 1,600 เฮาบอกว่าประมาณ 16,000 16,000 ครับ นับเบิ่งก่อน จักคน จักคนอยู่ในนี้ แจก แจก ทิป ผู้ละ กันเนี่ย 20 เอาสังทองซะพุ่นเนาะ อ๋อ จ้ะ ว่าหันธรรมดาเอาอีหลีเด้ เพิ่นบ่ทันไลฟ์สดจะอีหลีเด้ เพิ่น เจ้าบ่เอาอีหลีติ ว่าหันเพิ่นเทสซื่อๆ เด้ โอ้ย ข่อยคือเอาอีหลี พอดีเฮาเอาอีหลี ข่อยคือเอาอีหลีไปตะพุ่นแล้ว ให้มันเคลียร์เด้อ ทิปอะไรให้มันเคลียร์เด้อ หลายคนเด้อ มื้อนี้หลายคนเด้อ สังทอง ลองใจ รจนาครับ ฝากตอนให้พี่น้องที่เคยขอแล้วก็ยังบ่ทันได้รับฟังเป็นบางบ้านบางหม่องที่ขอไปในช่วงก่อนหน้านี้เนาะ ถือโอกาสนี้ใส่หนี้ใส่สินผ่านหน้าจอนะครับ ลองผิดลองถูก ฟังมึงอีกจักรอบหนึ่ง เอาตัวจริงได้มาเอง มาเอง กันลองถูกลองเปมาสิแม่นเฮาเนาะ เฒ่าเนาะ รจนาจ๋า แหม อย่ามาใกล้ข่อยเด้อ มื้อนี้รจนาข่อยคือบ่คือเก่า มันเป็นจั่งใด๋เฒ่า สวยขึ้น มางามแท้ล่ะนางฟ้า ก็บ่ท้อ มีแฟนแล้วบ่ น้องรจนา เดี๋ยว อาจารย์ เดี๋ยว ได้เปิดให้ปลาแดก ยังอีก ไปอุตส่าห์กั้นใจข่อยย่านข่อยบ่ถืก บ่ อีแม่เราเปิด ข่อยสิถามว่าได้ปลาแดกมาแต่ไส คือกินหอมแต่แม่ เฮ็ดเองหมักเองติแม่ แน่ๆ บ่แม่นตั้งใจโฆษณาปลาแดกเจ้าของติ บ่ ปลาแดกลาวหอม อีก็ว่าแม่น ปลาแดกข่อยก็หอมคือกัน คนละรสชาติ ปลาแดกของเจ้ายี่ห้อหยังเอา ฮะ ของเจ้ายี่ห้อ นมโคโยต้าปลาร้าหอมแล้วปลาแดกข่อย ได้ฟังบ่เนาะเพลงเนาะ โฆษณากัน เอาไหมอาจารย์ โอ้ย ละ โฆษณา กั้นใจอยู่ว่า โฆษณาปลาแดกให้แม่เรา แซ่บจริงนัวจริง ต้องปลาแดกทีมงานแบทแมนซาวด์ ตำอยู่ตรงหน้าหอมไปฮอดในบ้านห้องไผ แม่นบ่ พี่น้องออกมาบ่แม่นย้อนหยังเด้ บ่แม่นย้อนเฮาร้องเพลงเด้ เพิ่นมา ย้อนหอม กินตำบักหุ่ง กินไก่ เอาไหม เอาไหม ข้อยลืมซีนซื่อๆ ดอกบางหัน มางามแท้ลา นางฟ้ากะบ่ท้อ มีแฟนแล้วบ่ นอนน้องรจนา อย่ามาปากหวาน น้องนั้นมีสามีแล้ว มีแล้วอ้ายกะบ่ว่า ปามมาอ้ายกะสิเอา เว้าจังซี่ดูถูกศักดิ์ศรีน้องเกินไป บ่ทันลืมกินปลาแดก เนาะ สามีสิผู้อ้าย อ่ะ มีผัวละติ หัวใจก็รักเดียวนะ อ้ายนี่ฮักจริง ไปหาคนอื่นดีกว่า พูดมากจักจานเนี่ยแหละ ผู้หญิงอะไร ปากร้ายเหมือนหนังเสือดาว ถ้าคืนมาทำมือยาวนางเสือดาว บ่แม่นยาวซื่อๆ เด้ ทั้งยาวทั้งใหญ่เด้ มือข้อย คู่หรือ ไม่คู่ ลองดูถ้าพี่อยากรู้ ยับหน่อย จะต่อยให้ดู ค่อยๆ เจ้าชู้หัวงูไปเลยค่อยตื่น ว่ามันมาหอมหน่อยเด้ ยับหน่อย เขามาถือพัดลม มันมาแย่งข่อยดิ บัดมื้อเฮามามันคือฮ้อนคือเอาแต่เฒ่า บัดมื้อเพิ่นมาคือซุ่มคือเย็นฝนคือตกแท้ มื้อนี้สงสัยอาจารย์มารุ่นเล่าปังตะไคร้เด้อครับ เพราะบ้านนี่ฝนตกตั้งลม มื้อนี้เราปังตะไคร้ สิแล้งอยู่ประมาณ 2 ปีคันเราปังตะไคร้ เงาะป่าบ้าใบ้ ยังไงจะมาสู้อ้าย แค่เพียงร่างกาย หัวใจไม่แพ้หรอกนะ อ้ายนี่ฮักจริง ไปหาคนอื่นดีกว่า ฮักแม่ครัวก็ได้ ปล้ำดีไหมล่ะ ลองมา ถ้าพี่อยากตาย ผู้หญิงอะไร ปากร้ายเหมือนหนังเสือดาว ถ้าคืนมาทำเย้านางเสือดาว จะต่อยให้ดู คู่หรือ ไม่คู่ ลองดูถ้าพี่อยากรู้ หอมหน่อย จะต่อยให้ดู อ้ายเจ้าชู้หัวงูไปเลย สมมติว่าตอนนี้เฮาอยู่หน้าเวทีนะครับผม ข่อยบ่ได้เหลียวเบิ่งหน้าเวทีแล้วก็เหลียว ตอนนี้สมมติว่าเฮาอยู่หน้าเวที โอ้ย ขอบคุณครับคุณแม่ ขอบคุณครับ แบงค์ร้อยนะแม่เนาะ อุ้ย ขอบพระคุณหลายๆ อีแม่ทั้งห้วยหิน เออ ฮ้อนหลายเฮาก็เริ่มสิเป็นบ้าแล้วนะครับ คิดฮอดพี่น้อง สวดๆ ครับพี่น้อง ผ่านหน้าจอแฮงๆ ทะลุหน้าจอไปกำลังใจอีกจักรอบหนึ่งครับ แนวคุณมายุรีต่อนะครับผม เหลือเวลาอีกบ่หลาย เอาอีก 30 นาทีนี่เพิ่นฮอด อีก 30 จะได้ 15 นี่แล้ว เออ 30 เอานาฬิกาข่อยกับเจ้าบ่ตรงตัวสั่น บ่เบิ่งเข็มสั่นเนาะ เออ อีก 30 นาที โอ้ นะครับ ยังอยู่กับพี่น้องเฮาคือเก่านะครับ 30 นาทีสุดท้าย แต่เกินนี่ไปเดี๋ยว ผู้ละสามเพลงบ่คัน ได้แล้วเนาะ บัดเฮาบ่เว้าดู เออ โอเค โอเค บ่ได้ตอบคอมเมนต์พี่น้องนะคะ เดี๋ยว จั่งค่อยไปคอมเมนต์ตอบทีหลังก็ได้เนาะ ขอบคุณ ขอบคุณหลายๆ เด้อครับเด้อ ค่ะ ขอบพระคุณพี่น้องทุกๆ ท่านนะคะ เอาผลงานเพลงเก่าต่างความคิดฮอดคิดถึงเนาะ ขอกันมาหลายผลงานเพลง ลำดวน ลำดวนซะก่อนเด้ ลำดวน ลำดวนตำใจ กับเวอร์ชันเก่านี่ล่ะ ลำดวน ลำดวนซื่อๆ นี่ อ๋อ ลำดวนซื่อ ๆ ว่าไหม เดี๋ยวข่อยไปเช็คยอดทิปออนไลน์ก่อนเด้อ เสียงเจ้าเฮ็ดหยังมาหั่น หมาดคอติ หมาดคอ สิไปเช็คยอดทิปออนไลน์ อย่าบาดก่อน ใน 16,000 แล้ว 16,000 คิดฮอดบรรยากาศด้านหน้าฮ้านหน้าเวทีค่ะพี่น้อง ผลงานเพลงนี้ฝากพิเศษสุดให้สำหรับใครๆ ที่ขอมาเป็นจังหวะโจ๊ะๆ กันละกัน เวอร์ชันเฮานี่ล่ะอาจารย์ ลำดวน ลำดวนค่ะ ชันมยุรีเอง บ่คือต้นฉบับปานใดพี่น้อง คิดฮอดทุกคนเลยค่ะ ฟังผลงานเพลงนี้ไปซะก่อนเนาะจ้ะ โอ้ย ว่าลำดวนเอ้ย จั่งว่า ว่าลำดวนเอ้ย ข้อยสิรำเรื่องเจ้า ฟังเอาเว้า ฟังเขาเว้า อยากนอนนะติ จะมาสาสา เจ้าสิหลับติสมบูรณ์ เอาเปลี่ยนจังหวะกันมาใหม่ๆ กันแล้วกันนะครับพี่น้อง ลมมนต์คนสีซ้อค่ะอาจารย์ เอา ออกจากจังหวะเซยแล้ว บัดนี้เป็นจังหวะสีลำจะหน่อยสักก่อนเนาะนะคะ เบิ่งเวลาดิ บัดนี้จอมาแล้ว ลมมนต์คนสีซ้อ แล้วก็ผลงานเพลงหยังแน่เนาะ อ่านคอมเมนต์บ่ได้ อยู่ไกลโพด บ่ฮู้ว่าพี่น้องขอเพลงบ่นะคะ ช่วงนี้มาค่ำจักหน่อยค่ะ คันถ้ามีโอกาสมาแก้ตัวเทื่อสอง เดี๋ยวมาตะเว็นกว่านี้ โอเค อ่อนอีละอีอีอ่อนออ ลงบนละเสียงซอเพื่อได้ฟังยามใด อ่อนอ่อนละเสียงซอบาดใจ จากแม่นผู้ใดก็สีส่งตามลม อยากเตะและอยากมาเห็นหน้า คนคอยก็ตาคิดฮอดบรมตาคม แววแต่เสียงสีซอปากลมนะ ได้พ้อได้ชมละคือสิเป็นบุญตา คนก็ตากะหลงมนต์เอพี คนก็ตากะหลงมนต์เอพี ก็ได้ไหมมื้อนี้ก็ซอยส่งมา เหมือนนางว่าอรุณนาจะนั้นอย่ามาเป็นคือลมกระบอกน้ำซอย สาวในบ้านละคือกันเนาะพี่ สาวในบ้านคือกันเนาะพี่ สองคนสองปีก็ซอยบ่ดัง หรืออาการใจเปลี่ยนในหันยันว่าเป็นอังกฤษกระบอกน้ำซอย มัดใจละอ่อนอีอ่อน โลกคนละเสียงซอเมื่อได้ฟังยามใด อ่อนอ่อนละเสียงซอบาดใจ จากแม่นผู้ใดก็สีส่งตามลม อยากเตะและอยากมาเห็นหน้า คนคอยก็ตาคิดฮอดบรมตาคม แววแต่เสียงไอ้สีซอปากลมมา ได้พ้อได้ชมคือสิเป็นบุญตา ไม่ค่อยลืมซีนติด มันก็ตากะหลงมนต์เอพี มันก็ตากะหลงมนต์เอพี ก็ได้ไหมมื้อนี้ซอยบ่มา มาโดนมาจะนั่งอย่ามาเป็นคือหลงกระบอกน้ำซอย เสียงซอเมื่อได้ฟังยามใด อ่อนๆละเสียงซอบาดใจ มันสิจบไม่ค่อยบ่ อยากเตะและอยากมาเห็นหน้า มันคอยก็ตาคิดฮอดบรมตาคม เอาไปเรื่อยๆ ไปเรื่อยๆ แววแต่เสีย งสีซอปาก ได้พ้อได้ชมละคือสิเป็นบุญตา เอาคันบ่ผิดนี่บ่เป็นมายุรีตัวแท้ เรียกว่าตัวจริง ข่อยก็ตัวจริง เฮ้ย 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 อาจารย์นักดนตรีบอกสองรอบ ข่อยก็ผิดสองรอบ คนก็ตากะหลงมนต์เอพี คนก็ตากะหลงมนต์เอพี ก็ได้ไงมื้อนี้ซอยโซนาง หรืออาตั้งใจเป็นในหันยันว่าผิดอันกินกระบอกน้ำเล็กสาว อ่อนอีละอี เอาไปเรื่อยๆ ไปเรื่อยๆ คิดหาบ่ออกแล้วบัดนี้พี่น้อง เจ้าคิดพ้อบ่เฒ่า คิดพ้ออยู่แต่ก็เว้าบ่ออก เอา บ่ออกก็ซ่างอันนี้ล่ะ เขาเอิ้นว่าเวอร์ชันข่อยแล้วเนี่ย ตัดออกด้วยค่ะอาจารย์ มันสิกินเวลา จะมีปัญหาหยังกับข่อย จะมองหน้าข่อย อาจารย์ สามจ้า สามจ้า สาวน้ำพอง เอาก่อนคิดหา สาวน้ำพองฮ้องไห้ครับผม ผู้ใดได้ก็บ่บอกแน่นอน สามจ้าไปเลยก็แล้วกัน ติเฒ่า เพิ่นเอาคืนมา สีแปลกๆ หน้ามันแขก ตากลมโป่งยาว ผิวพรรณออกเป็นสีขาวๆ ความสูงความยาว 180 พอดี หุ่นละบางร่างเพรียวอร่องช่อง ใส่เส้นทอง 10 บาทพอดี ดูอย่างไรเขาก็มีราศี 52 25 25 พอดี อายุพอประมาณ วันแรกไปเจอกันละที่บ้าน เข้ามาในงานเข้าพรรษาน้ำทอง บรรยากาศทำสองตาสอง สบตายืนมองเขาจากกล้องถ่ายเอา ต่อจากนั้นเขามาควงเข้ามาจีบ ท่าทางเขารีบเข้าบ้านไม่นาน เห็นพ่อแม่เขาก็บอกสงสาร เขามีการงานอยู่ที่ กทม. นักดนตรีไล่แล้วมันใกล้เวลา ความเร็วจอมาขอตั้งหลายเทื่อ ความเร็วจอสิมาขอตั้งหลายเทื่อ ซุมพ่อแม่ขอเสื้อกะว่าเนื้อเสียใจ จนว่าได้เข้ามาเที่ยวงานใหม่ เพราะมันตัววางใจ ไปข่าวลวงเล่น เขาชมเล่นแต่หัวเต้นแต่หัวค่ำ เขาชมเล่นแต่หัวเต้นแต่หัวค่ำ แล้วก็ตำเปิดปี เดี๋ยวนี้พัดกาย จนว่าได้เวลารวมตี 3 จนถึงยามสิมานอนก็บ่จอนมา นั่งตบยุงรุ่งเช้าจนตี 5 ผ้าเช็ดหน้าซับน้ำตาจนเปียกเพลิน แฟนฉันน่าจะมารับตอนกลางคืน ตะวันขึ้นต้องมาโปร่ง 6 โมงตรง หรือละเกงเขาไม่มีทางออก จอดข้างนอกนั่งสลับกลับไม่ไหว ฉันคิดแต่ไว้แลกกับเขาไป ทางที่ไหนก็บ่มีไม่มีแวว จนลงห้องน้ำห้องคุณซา จนลงห้องสาวน้ำห้องคุณซา น้ำตาไหลพัดหน้าละของอาถรรพ์เบาด้วย ไผสิช่วย ไผสิช่วย ไผสิช่วยออก ให้คอยซอยหยังเขา สาวน้ำห้องป้างานหัวงานเลยไป ไอ้ไทยคุ้มก็ส่งกันมาเมือง มานับเป็นผู้โกได้โสดสองแมว เห็นฉันแล้วนะพร้อมอยู่ทางใด เอามาทิ้งกันใหม่ ไม่ใจนะคือตาละ กอดแล้วบ่แต่ง จะเสนอผลงานเพลงค่ะอาจารย์ เดี๋ยวส่งต่อคนสมบูรณ์ เออ เพลงสิร้อง ขออนุญาตเบิ่งเรื่องอีกนะคะ กอดแล้วบ่แต่งค่ะ น้องโดนพี่กอด ะสิมาตกให้ฮอดเวลาแล้วเนาะ เอาจบผลงานเพลงนี้แล้วส่งต่อเนาะคุณเนาะ เทศกาลหน้าจะฟังเพลงใหม่เนาะ ตอนนี้กำลังแกะ ขอบคุณทีมงานอาจารย์นักดนตรีด้วยนะคะ ผัวมา ผัวมาค่ะอาจารย์ ขอบพระคุณทีมงานแบทแมนซาวด์และช่องแมนชัยสตูดิโอ พร้อมด้วยนนท์สตูดิโอด้วยนะคะ ติดตามได้ เพลงกับก่อนรับขอกลับไปนำโควิดแล้วล่ะ ขึ้นมาเป็นสัญญาณว่าฮักเขาต้องจบ เมื่อหัวน้องมาพบความสัวที่เอาได้ทำ ที่สอดต้องลบเอ็นละไป บ่น้องกายต้องตายชดใช้กรรม ยอมรับทุกการกระทำ และจำนนต่อหลักฐาน ย้อนความมีแฮงบ่แบ่งและปานีไผ มีผัวก็ยังสัวได้ จังได้ก็ดีบ่คัน ก็ย้อนน้องเอากระทั่งว่าเขามีใจต้องการ เลยถูกสำคัญ ลับหลังแต่ป้าก็เห็น สิหลีกเว้นทางไหนน้อแม่ โอ้ย สิหลีกเว้นละทางไหนน้อแม่ ผัวตกเป็นเป็น แท้ๆ ก็มาแล้วเรื่องเอา โอ้ ข้างเอาสิรอดสิเก็ดจังได บาปพุดอยู่ก่อนตาย สั่งไว้แท้นอนเอง แก้โตไปตี้ตอนแก้ผ้า เขาสิฆ่าเฮาดีแม่ทั้งสอง เห็นแต่คนฟังบ่คือดอกรักรอ จังได้น้องก็ยอมทุกประการ ทันได้ผัวก็พังประตูห้อง เอาปืนจ้องขมับหน้าสงสาร ถามว่าสูเอากันจนไปความสัมพันธ์ น้องเลยกั้นหายใจตอบไปว่า สามีที่ดีน้อง ไปถ่าอายนี่ เป็นผัวที่ดีน้อง คงสิพ่อบ่พ่อ แนวนี้ดอกแน่นอน ลองคิดย้อนว่าอายเฮ็ดอีหยัง ให้มาดูแล ลูกเมียอยู่บ่อาย อาย ยามที่ก็ไปนากินสุราเมาปีน เมาดินแต่ละบ้าน เป็นไอ้นั่นสิพูดตั้งใจน้องไปขอชีวิต อย่าเฮ็ดได้ดอกคนนี้ ผัวมา ผัวมาก็ดีแล้ว สิได้มีแววจำแจ้งก็เสียที ผัวมา ผัวมาจะได้รู้ ว่าน้องมีคู่มันต้องเป็นหน้าอีหลี ถ้าน้องมาเที่ยวน้องมันสัวมันบ่ดี แต่ก็มาพี่อย่าไปเฮ็ดเขา แต่เปิ้นมาพี่อย่าไปเฮ็ดเขา เอาโตเข้าไปบังกระสุนของอภิ ไม่เอาโตเข้าไปบังกระสุนของอภิ ให้มีสติทาง ยับยั้งแม่นชั่วคราว ยอมยอมเจ้า ยอมเอาเป็นทาง ที่บ่เป็นละรถคนละแถว มาแม่คุณ นี่เบิดเวลากัน ขอบคุณค่ะ เบิดเวลาพอดี มื้อนี้มาแบบสดๆ เลยค่ะพี่น้อง หน้าตาบ่ได้แต่งเลยนะคะ ขอบคุณเจ้าของสถานที่ด้วยนะคะ ขอบคุณไอ้มารุต ขอบคุณแบทแมนซาวด์ โอ้ยน้อง เอาโลดเด้อจ้า เอาที่สบายใจ คันสิไปทางเขา บ่ว่าหยังดอกเด้ออ้าย แค่ตายทุกแลงเศร้า เสียอดเอาดอกเด้อพี่ ดอกเด้อ ว่าน้อง คงขอร้องอ้ายบ่ฟัง โอ้ย ดอกพี่เอ๋ย ม่วนๆ เด้อ ม่วนๆ นำกันค่ะ พี่น้องด้านหน้าจอฟ้อนได้เด้อ โดยเฉพาะน้องหมีพูห์นะ ถือสาขาแล้ว เอาที่อ้ายสบายใจ ถ้าหากจะไปก็ไม่มีใครเหนี่ยวรั้ง น้องไม่มีสิทธิ์ที่จะคิดกักขัง ถ้ามีความหวังข้างหน้า ถ้ามีก็ไป เหตุดีน้ำจนเบิดคำสิเว้า ยังมีเขาดีกว่านี้อีกใช่ไหม เอาโลดอ้าย เอาที่สบายใจ ไปซะอ้าย ถ้าฮักเขาหลายก็ไปโลดพี่ เมื่ออยู่ด้วยกันมันทรมาน บ่มีคำหวาน บ่มีความสุขเป็นทุกข์ทั้งปี น้องยอมอีกครั้งเปิดใจให้อ้ายเต็มที่ แต่ยังจำสิ่งดีๆ ที่เคยมีต่อกันมานะ อันบ่ถืกดนตรีนะ เอกลักษณ์เลยดอกค่ะ บ่ต้องย้านเอาของทั้งดอกนา บ่ต้องย้านเอาของทั้งดอกนา คันคิดว่าไปแล้วดีกว่านี้ ว่านี่ทั้งน้องก็ทรงใจ บ่อยากให้เราทนอยู่ไปทุกข์ตาย มีความสุขว่าเลยทั้งน้อง เมื่ออยู่แล้วมันเป็นทุกข์ใจ อยู่ไปก็ไม่มีความหมาย ความรู้สึกนักเองก็อายแสนอาย ที่ดูแลอ้ายไม่ดีสู้เขาไม่ได้ เป็นคู่ใจที่อ้ายสิ้นเสน่หา เลือกเอาคนละที่อ้ายสบายใจ ชีวิตเหลือไว้ยังพอมีเวลา สิทธิ์ทั้งแต่ตามใจเลือกใครไม่ว่า หากเขาทอดทิ้งน้องยังรออยู่นะพี่จ๋า ปิดบังให้กลับมา ยังคอยท่าเป็นยาทาใจ รับได้กับสิ่งที่อ้ายทำ ความเจ็บช้ำมีบ้างไม่เป็นไร ถึงอ้ายจะอยู่เคียงคู่กับใคร ยังให้อภัยเจ็บปานใดโสดเอา ขอบคุณเจ้าของกระดาษทิชชู่ กระดาษเจ้า หัวใจนางเบิดคำ หัวใจนางเบิดคำเว้า ถ้าอ้ายเห็นเขาสีดีคักแน่ สีดีคักแน่ สีดีคักแน่ ทั้งฮักทั้งแค้นแนบอ้ายบ่ได้ บ่ได้ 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 ไปเลยอ้าย บ่ว่าหยัง เก็บภาพความหวังไว้ดูต่างหน้า เอาที่อ้ายคิดว่าสบายใจ ขอย่าขอได้เสียงว่าหน่อยจ้ะเนาะ เอาแม่นตัวเนาะ ตอนนี้ 700 กว่า บ่แม่นพันกว่าแล้วติ โอ้ย 700 กว่า ดอกจันประหารใจค่ะ บุญมีเศร้าผู้เดียวแชร์ประมาณ 100 กว่าเนี่ย จะได้ว่าน้อย สุดยอดนะคะ ขอบคุณ ขอบคุณกันละกันค่ะ พี่น้อง ขอบคุณพี่น้องทุกท่านนะครับผม ดอกจันประหารใจค่ะ เวอร์ชันผู้หญิง พิเศษสุดสำหรับพี่น้องทั้งหนองสองห้องนำเด้อ ตอนนี้กำลังรับชมหลายอยู่ในพี่น้องทั้งหนองสองห้องนะครับ น้องหมีพูห์ถือสาขา แม่น ดอกจานบานแล้วทั่วท้องนา ต้นเดือนละกุมภา มีนาเมษายน คิดฮอดหวานใจคนจน ที่เคยปิดโตนดอกจานหวานใจ ดอกจานบานเมื่อปีกลาย น้องยังจำได้ ใต้ต้นกระโดน สานยาฮักอยู่ข้างกองพล น้ำตาจะโลดคิดถึงคนรักเดิม อยู่สายน้องของคอยถาม อ้ายบ่มาสัญญาเพิ่มมาเติม ดอกจานบานกลางทุ่งเดิม ที่เราเคยเริ่มผูกตาสัมพันธ์ อ้อ ก็คิดฮอดหน้าเวทีแล้วล่ะ ตอนนี้เบิ่งหน้าจอไปซะก่อน รำพันให้หัวใจคนเก่า รำพันให้หัวใจคนเก่า เลยมานั่งโศกตาหลับให้อยู่นะ เดี๋ยวเกินบ้ากี่บ้าเบียนเบียนหมุนหัวใจคนหลอกคนกาโบไปได้ เฮ็ดจังใดหัวใจห่วยแห้ง เฮ็ดจัง หน่อยนะครับ ให้เสี่ยใหญ่เจ้าของสถานที่ มาเฮ็ดหยังเฒ่า มาสวัสดีพี่น้องจักหน่อยเนาะ มีแต่ไทแขกนะครับ มาม่วนกัน เจ้าของสถานที่บ่มาจักเทื่อ เดี๋ยวซ้ำถาเพิ่นเอาเวอร์ชันผู้ชายไปเลยครับ ดอกจานประหันใจ เดี๋ยวพี่น้องสิว่าขาดแต่เว้าบ่ร้องแต่เพลงว่าสิว่า เจ้าให้ข่อยฟ้อนเป็นคู่บ่ แม่นต้องทำใจทุกข่อย บ่ได้พ้อไมค์โดน เอาผู้ฟ้อนใส่อยู่แม่นบ่ ต้องอยู่นำกัน ดอกจานบานแล้วต่อน้องนา ต้นเดือนกุมภา มีนาเมษายน คึดฮอดขวัญใจคนจน ที่เคยเป็นต้นดอกจานบานใจ ดอกจานบานเมื่อปีกลาย พี่ยังจำได้ใต้ต้นกระโดน สัญญาอยู่ข้างกองพล น้ำตาจะหล่น คิดถึงคนรักเดิม ไปไสน้อนวลน้องลา เจ้าบ่มาสัญญาเพิ่มเติม ดอกจานบานกลางทุ่งเดิม ที่เราเคยเริ่มสบตาสำเนียงพัน ลำพะไนหัวใจคนเก่า ลำพะไนหัวใจคนเก่าเลย มานั่งโศกเศร้าแล้วให้เจ้าอยู่นะ เหลียวขึ้นมาอย่าป่าเลี้ยงมีมุ่น หัวใจเคยลงทุนมามุ่นนี่ไปได้ เฮ็ดจังไดหัวใจหัวแห้ง เฮ็ดจังไดหัวใจหัวแห้ง เห็นตาจังสีแดงยามสองน้ำ เฮ็ดถึงคำในเว้าของสองสุยาม เจ้าพยายามมาเถิงงานเถิงห่วง เอโดจันไม่พกมาใส่มือของอ้าย มอบดอกไม้ในหัวใจซึ่งกัน เก็บดอกจานมันในสัญญา จักกะจันเรไรร้องมา ควายน้อยกลางนาจ้องเป็นพยาน คำหวานคือรักบริสุทธิ์ แล้วมาสะดุดหยุดลงตรงนั้น ปีนี้กลางทุ่งดอกจาน ที่มารำพัน เดียวดายไร้แฟน เจ้าดอกจานเคยบานกลางทุ่ง ไปบานในกรุงเสียแล้วละนอ กลายเป็นกุหลาบประดับใจผู้ใดนอ ทิ้งคนมอสอรอข้างกลางนา เตรียมตัวเด้อเสี่ยรุ่นเด้อ เดี๋ยวมาทาสัญญาของเก่า ยังค่อยทาสัญญาของเก่า เห็นผู้สาวละบานไปนั้นมาสน หนีบ่พ้นความเก่าความหลัง ย้อนความหลังกับนางมาสั่งในใจอ้าย บานใจไปให้ใครเขาครอง ปล่อยให้ทุ่งทองมามองเป็นทุ่งแล้ง ถึงยามดอกจานสีแดง ใจสั่นแรงแสนทรมาน ค่อยมันหลายปีผ่อนผ่าน ค่อยมันหลายปีผ่อนผ่าน ดอกจานละบานแล้วกะหล่น คือคนฮักแล้วกะห่าง ปานกลางบ่อนใส่คอแขน จะรอถนอมเป็นทางผ่าน อดีตนักต้องจาน สังหารอ้ายเอ่ย ถ้าเฮาร้องไปจักหน่อยเหี่ยเฮาแตก เฮากะเซาเมีย เพราะบ่มีขี้เหล้ามาเกี่ยวเฮาดอก อายุเจ้าผู้สูงพัดลมถืก เอาอยู่ตามพัดลมมาถืก ขอบคุณครับ ขอบคุณพี่น้องที่เข้ามารับชมรับฟังนะครับผม บัดเฮาหยุดบ่ร้องเพลงคนเบิ่งสิน้อยลงบ่ เออ แน่น้อยอีหลี ได้บ่น้องงัวน้อยนี่เนาะ เดี๋ยวตอนนี้นะครับ ก่อนที่ฟังเพลงต่อนะครับ เดี๋ยวสิให้ทางเจ้าของสถานที่ อันเป็นเด้ครับ คันบ่มาผมสิปิดจอไลฟ์สดเดี๋ยวนี้ล่ะ ปกตินี่ ลาวเว้าบ่ค่อยเก่ง บ่ให้ลาวเว้าก็ได้ คันเว้าบ่เก่ง อันใดเก่งก็เฮ็ดแนวนั้น โอ้ เออ เอาลอง เสียงปรบมือนะครับ ผ่านหน้าจอดังๆ ให้กับเจ้าของสถานที่นะครับ คุณพี่มารุตนะครับผม อ้ายเจ้าถนัดแนวใด ถนัดใดก็เฮ็ดโลดเฮียนเจ้าของดอก ตัวจริงเสียงจริง เจ้าจะไม่ตัวใดเจ้าว่าเอา บ่เป็นหยังครับ ตอนนี้สวัสดีพี่น้องจักหน่อย เออ เรียกยอดไลค์ เรียกยอดไลค์ หลอดคนเบิ่งจักหน่อย อ้าย เอา ท่านเจ้าของช่องบ่นี่ เฮ้ย มีอีกผู้หนึ่ง อันนี้ผู้จัดการ อ๋อ อ๋อ อันนี้ผู้จัดการ บ่ถนัดครับ เรื่องจับไมค์ จับด้ามบักจกครับช่วงนี้ เอา เว้าบ่เก่งครับ เอา ขอให้หมอลำเพิ่นเว้าซะ ภาคปฏิบัติเราเก่งๆ เอา ที่ตัวข่อยเว้านี่ ตัวข่อยสิให้นักดนตรีเซาเมื่อยสิเด้อเนี่ย เอา คันเจ้าให้นักดนตรีเซาเมื่อย แล้วเป่าแคนเป็นดี แม่นบ่ เออ นั่น ข่อยคือบ่ได้เอาแคนมาวะ เอ้า กุญแจ กุญแจรถ พี่น้องสิฟังลำแคนเนาะ เดี๋ยวให้คุณมายุรีลำแคนจักก่อน ให้นักดนตรีเซาเมื่อยไปกินน้ำ ข่อยให้เจ้าดิเด่น ฮะ ข่อยให้เจ้า โอ้ ข่อยสิเป่าใส่แม่ลำปอเลย บ่ได้แคนมาวะเนาะ เอา ตอนนี้พี่น้องนะครับ ที่กำลังรับชมรับฟังอยู่ประมาณ 400 เกือบ 500 คนนะครับ จั่งใดก็ฝากกดไลค์กดแชร์ให้แหน่เด้อพี่น้องเด้อนะครับ ถือว่าเป็นเทื่อแรกนะครับ ที่สมมูลปากไฟกับคุณมายุรีนะครับ ไลฟ์สดทางหน้าจอเฟซบุ๊กนะครับผม จั่งใดก็ฝากพี่น้องเฮาซอยแชร์นะครับ แล้วก็กดไลค์นะครับ คอมเมนต์มาบ่จำกัดคอมเมนต์นะครับ เข้ามาเว้านำกันนะครับผม เดี๋ยวต่อคอมเมนต์พี่น้องเฮาซะก่อน เอาจากคอมเมนต์ล่าสุดเนาะ ไลฟ์สดเพราะว่า จ้ะ ของผู้ใดแน่คุณ อาจจะหัวหลอกกันไหมล่ะเนาะ บ่แม่น 5,000 ละติ ข่อยเห็น 4,000 กว่า เกือบ 5,000 เนี่ยล่ะ เออ เสียงว่าน้อยครับข่อย คุณมณีศรีอุดรนะครับ เกือบมาบ่ทันนะครับ อันแม่นางหาเลาะเมืองขอนแก่นอยู่ว่าซั่นว่านะครับ ทันนะคะ เพราะว่า หมอแคนว่างครับ เลื่อนเวลาว่าซั่นจักหน่อย บักหมอ หมอแคน อันชื่อเฟซบุ๊กเพิ่นบักหมอ เอาแล้วพี่มังสีอีหลี ครับ โอ้ ค่ะ ขอบพระคุณหลายๆ นะคะ ที่เข้ามารับชม เดี๋ยวเขาจะเริ่มอ่านคอมเมนต์จากทางล่าง แล้วก็แชร์พร้อม แล้วก็คอมเมนต์พร้อมเนาะ คุณพี่เพ็ญศรีตอนนั้นไหม สวัสดีค่ะ โอ้ สวัสดีครับคุณแม่นะครับผม เอา เจ้าเอิ้นเราแม่ติ สวัสดี ก็แม่ตัวเกิดแล้วพร้อมพ่อข่อยคนเนาะ เจ้าก็บ่เอิ้นเราเอื้อย เอาอีหลี แล้วเกิดพร้อมพ่อผมอีหลี แล้วก็ผู้งามแท้ซั่น อายุเป็นเพียงตัวเลข เจ้าเคยได้ยินบ่ว่าอายุเป็นเพียงตัวเลข ได้ยินอยู่ นะครับผม เอาให้อาจารย์นักดนตรีเซาเมื่อยติ เจ้าก็ตอบคอมเมนต์ไปเรื่อยๆ ซ้ำหมอแคนมา ตอบคอมเมนต์พี่น้องเฮาไปเรื่อยๆ ซะก่อน บ่แม่นข่อยตื่นเต้นแล้วติ เสียงหาย มื้อนี้บ่ได้กินฮอด มายุรีหน้าเด็กมากค่ะ อุ๊ย ขอบพระคุณหลายๆ กับผู้ใดน้อย่อง มายุรีหน้าเด็กมากค่ะ ว่าซั่น สวยกว่าเปิดหน้ายกผมอีกจ้า ว่าซั่นว่า โอ้ย ขอบคุณหลายๆ ค่ะ งานหน้าเจ้าบ่ต้องเปิดหน้า เออ เจ้าเฮ็ดผมหนามาไปเลย เธอบ่เห็นบ่จินตลาสอง อันละสมบูรณ์ปากไฟเลยครับผม มีอีกบ่ บ่แม่นเพิ่นลักคอมเมนต์อยู่ติ มี เดี๋ยวก็กำลังหาอยู่ ข้อยกำลังหาอันที่เพิ่นย่องข่อย อันไหนเพิ่นด่าข่อย ข่อยสิบ่อ่าน เออ ม่วนหลายๆ จ้า ว่าซั่น เออ เพิ่นบอก ขอบคุณนะครับ ขอบคุณหลายๆ ค่ะ คุณยศเจริญสุขนะครับ เพราะ อันนี้คือสิเป็นคนไทยเนาะ เพิ่นว่าเพราะ ค่ะ นะครับ คุณแม่น้องนิดนะครับ น้องหมีภูนะครับ อ๋อ คุณนิด ร้องเพลงเจ้าของในสมบูรณ์ ว่าซั่น อันสิร้องอยู่ครับ ผมต้องถามนักดนตรีว่าเพิ่นนั้นจำได้บ่ นะครับ แล้วก็คุณพิสมัย เสนาชัย อ๋อ คุณแม่พิสมัยตัวนั้น ครับผม คิดฮอดเด้อหล่ามายุรี ขอบพระคุณ ว่าซั่นหลายๆ คิดฮอดหล่าสมบูรณ์นำเด้อแม่เด้อ ค่ะ เออ นะครับ คิดฮอดนำกันทุกคู่กัน พี่น้องผู้ใดอีกล่ะ คุณแม่ถนอมนะครับ คุณแม่ถนอม คิดฮอดเสมอจ้า ว่าซั่นนะ ขอบพระคุณ คิดฮอดคือกันนะครับ ขอบพระคุณคุณแม่ถนอมนะคะ ครับ บ่เห็นโดนค่ะ ช่วงนี้ปิดเฟซ ฟ้อนให้เบิ่งแน่ล่ะ ฟ้อนให้เบิ่งแน่ ฟ้อนอาจสิบ่ค่อยสะดวกปานใดได้ไหม เพราะว่าที่มันจ้อครับผม ทั้งหลังก็สิเป็นเครื่องดนตรี ทั้งหน้าก็สิเป็นตู้ลำโพงพัดลมไปแน่ซั่นนะ แต่ว่าข่อยเหลียวเห็นว่างานฟ้อนหวานหวานว่าซั่น ใส่ ฟ้อนหวานหวาน ผู้ใด ชัดจ้าเอี่ย ชัดจ้า ว่าซั่น เออ เห็นคอมเมนต์ นะครับ อยู่ สวัสดี ขอบพระคุณหลายๆ พี่หนูแยมนะครับ เสียงดีมากครับ จะต้องระบุได้ว่าเสียงผู้ชายหรือเสียงผู้หญิง ทั้งสอง เออ ทั้งสองเนาะ เออ ครับ เพิ่นบ่ระบุเฮาก็ทั้งสอง แต่เพิ่นบ่ระบุก็แสดงว่าทั้งสอง แม่นนะคะ เว้าถ่าซ้ำหมอแคนมากค่ะ ครับ ตอบคอมเมนต์พี่น้องเรื่อยๆ เนาะ ขอบพระคุณ มือเบสคือบ่ยิ้ม ใส่มือเบส ผู้ใดเล่นเบสบ้างหั่น ทางใด เอาตากล้องคือจับได้ว่ามือเบสบ่ยิ้ม มือเบสคือบ่ยิ้มพะนะ เพิ่นคอมเมนต์มา เจ้าต้องยิ้มในมือเบส ต่อไปจะเข้ามานี่เจ้ายิ้มอย่างเดียวเลย เสื้อเหลืองๆ นี่บ่ เออ เสื้อเหลืองๆ นี่ล่ะ เออ นะครับ เพิ่นบอกว่า ภาพชัดเสียงชัดครับ โอ้ย นะครับผม ขอบคุณครับ เสียงดีเหมือนเดิมนะครับ บ่าวสมบูรณ์คือหยังนี่ น้อง อ๋อ คุณพี่ยา บ่าวสมบูรณ์คือ คือพี่กว่าเก่า คือพี่ โอ้ย โอ้ ข่อยย้านเพิ่นทวงข่อยคือกัน ข่อยตื่นเจ้าของอยู่ในเทป ข่อยว่าสิบ่อ่านแล้วเด้คอมเมนต์นะหมู่นี้ เอ้า บ่ ข่อย เจ้าคือบ่ ข่อยแปลความหมายบ่ถืก คุณบ่าวสมบูรณ์คือพี่กว่าเก่า เขาก็หยังพี่ เพิ่นพิมพ์ตอบว่าพี่คือพี่เนี่ย หมายถึงแท้พี่ เพิ่นบ่กล้าว่าอ้วนนะ เออ บ่าวสมบูรณ์คือพี่กว่าเก่า ข่อยใครแม่ขนาดข่อยยุบท้องแล้วเด้อ ภาษาบ้านเฮา ภาษาบ้านเฮา อันปกติแล้วนะครับผม ไปงานก็สิบ่ค่อยกินข้าว แต่ว่าอยู่บ้านช่วงนี้กินข้าวแล้วก็นอน ครับผม ก็เลยอ้วน เดี๋ยวนี้ขาข่อยจังแล้วนะ เออ นะครับ บ่ได้ออก ใช่ล่ะ เบิ่งซอยข่อยเด้อ ข่อยตาบ่ดี จาก สวีเดนนะคะ พี่น้องจากสวีเดนนะครับ ม่วนหลายนะครับผม ม่วนหลาย ชอบมากเลยคู่นี้นะครับ ขอบคุณมากนะครับ คิดฮอดทั้งคู่นะครับ คุณพรนะครับ พี่น้องทั้งน้องสองห้องนะครับ หมอลำหน้าสดคือหน้าเด็กแท้จ้า ว่าซั่น เพิ่นคือสิว่าหมอลำผู้หญิงเนาะหน้าเด็กเนาะ เอาอีหลี หมอข่อยฮู้โตข่อยอยู่ว่าข่อยเฒ่า ข่อยแฮงเฒ่ากว่าเจ้า อ๋องก็ 13 คิดฮอดทุกคน เอาอันนี้ข่อยคอมเมนต์ตัวนี้ ยังดี อันเจ้าของอีกตัวนี้เนาะ เออ นี่อีหลีนั่น ค่ะ เสียงดี เสียงดีทั้งสอง ขอบคุณหลายๆ นะคะ ขอบคุณค่ะ เฮาเดินออกมาเบิ่งคอมเมนต์ล่าสุดไหม ขอบคุณพี่ตีใหญ่ด้วยนะคะ ครับผม ที่กำลังรับชมนะครับ อันนี้ผู้ใดแน่น ขอบคุณพี่ตั้มด้วยนะครับ โอ้ คุณต้นจากท็อปทีวี ขอบพระคุณมากๆ ที่ติด ฮะ อิหยังเกาะ ผู้ใดมาโอนออนไลน์มา ผู้ใดโอนออนไลน์มาให้ ให้แบ่งกันให้ผู้เดียวละ นางสาวนริศรา แสงสุข 200 บาท แสดงว่าเพิ่นให้เฮาผู้ละ 100 ใหญ่จังหาได้ใหญ่ น้องนก เออ ได้ 200 แล้วเฮา ปาด คือเปิดฉากก่อนหมู่ แต่ขอบคุณน้องนก พอได้ซอยค่าต้มเป็ดต้มไก่เพิ่น ถูกต้องบ่ เออ คิดฮอดเด้อหล่ามายุรี สมบูรณ์ ว่าซั่น ค่ะ ขอบพระคุณ แฟนเก่าสารคามในหล่ามายุรี เดี๋ยวรอสักครู่นะคุณแม่ เอ้ย คุณแม่ คุณพี่เนาะ คุณพี่พิสมัยติ ก็เอิ้นพี่ไปก่อนนะ แม่กำลังรับชมครับ คุณแม่ นั่นฮอดบุญเจ้าของ คุณแม่หยังนี่ คุณแม่ลำเย็น คุณแม่ลำเย็น จ้า คุณแม่ลำเย็น ครับผม แล้วก็น้องสราวุธ น้องพนะ นมัสการพระคุณเจ้า อันนี้ก็บ่ฮู้ เอาอีหลี นำเด้อ อันนี้ก็บ่ฮู้นำเด้อนี่ เอาอีหลี ขอลืมเบิ่งรูปเพิ่น ไสล่ะ สราวุธ โอ้ย นมัสการเด้อ โอ้ย อยู่นี่บ่ แม่นแต่บอกกับหลวงพ่อบ่ค่อยถนัด หลวงพ่อแล้วเป็นหลวงพ่อ โอ้ย เพิ่นเป็นหลวงพ่อลาวเพิ่น นี่ แฟนคลับเจ้าติ ข่อยบาปเด้อ ข่อย บ่บาป บ่บาป บ่ฮู้ บ่บาป เออเนาะ เออ โอ้ จ้ะ น้องนก น้องนกนะครับ โอนมาลัย ออนไลน์ให้แล้ว ไปให้แล้ว คนละ 100 ขอบคุณนะครับ ขอบคุณมาก ผม เลิกงานไปเนาะน้องนก เลิกงานไป อ๋อ มื้ออื่นวันเกิดเพิ่น อวยพร แม่นบ่ครับ อวยพรวันเกิด ขออนุญาตอวยพรวันเกิดน้องนกนะครับผม ทั้งน้องสองห้องด้วยเนาะ แม่นๆ นะครับ อาจสิบ่ได้ไป Happy birthday to you นะครับ ผ่านทางหน้าจอ จ้า ไลฟ์สดกันแล้วกันนะครับ ขอให้น้องนกนะครับ มีความสุขหลายๆ สุขภาพร่างกายแข็งแรง จ้า เจริญรุ่งเรืองในหน้าที่การงานครับผม ค่ะ คิดสิ่งใดก็ให้สมมาตรปรารถนา ค่ะ บอกขึ้นมาล่ำเนาะ อุ๊ย เอา จะอวยพรบัดนี้ ค่ะ ก็นะคะ ให้น้องสาวมีความสุขหลายๆ กันละกันนะ ก็ผ่านทางหน้าจอเฟซบุ๊กโลดเนาะ ครับผม หาบ่ได้ไปร่วมงาน จัดเต็ม จัดเต็ม เอฟซี นะคะ เจ้าก็มา เอฟซีจัดเต็มครับ ว่าซั่น โอ้ อาจารย์หลิว ขอบคุณ ค่ะ อ๋อ อาจารย์หลิว ครับผม ค่ะ ให้มีความสุขหลายๆ กันละกันเด้อน้องนกเด้อ คิดสิ่งใดสมความมุ่งมาดปรารถนาทุกประการนะคะ เซาเมียไปก่อน ร่ำๆ รวยๆ ดนตรี เดี๋ยวข่อยหมดสักคำสิเว้า เอาไปถามหมอแคนในเจ้าให้ข่อยแคนเอาดนตรีใส่ก่อน ก็จังหวะนี้แหละ เอามา อันใดมาก็มาก่อนตัวข่อยเมีย ว่าแม่นพี่น้องเพิ่นถ่าหลายล่ะติ คนละคนก็สิจ่มในใจเด้ จะแม่นเว้าดู เพิ่นบ่กล้าคอมเมนต์ เออ คันเหลืออดเพิ่นก็สิคอมเมนต์มาอยู่ ข่อยว่า มันคือพากันเว้าโดนแท้บัดนี้ หมอแคนจำเป็นดอกว่าติ เอ้า บ่จำเป็นเด้พี่น้อง ผมสังเกตบาดย่างเลย มันแต่แอวดีคือหยัง จักลุยบ่ลุยได้ฮอดสองพุ้นแหล้ว แต่ว่าผู้สองนี่ข่อยสงสัยซะเหลือเกิน สงสัยหยัง เอ้า ลงไปลำ ลำไปมาบ่ขึ้นบ้านจักเทื่อเนาะ บัดขึ้นมาได้นี่แหม ผู้น้อยๆ นี่แหม เจ้าก็จะเป็นสังเกต แม่นบ่ดอกแคน เอ้า ก่อนโควิดเด้อ โอ้ย คันก่อนโค ก่อนก็ว่าสิลำก่อนโควิดอยู่ล่ะ เอาไปเอามาเดี๋ยวนี้ข่อยคิดบ่ออกเลย ก็ตื่นนะคะ เป็นกำลังแรงอกแรงใจให้พี่น้องสุขุสุคนค่ะ วางไมค์ก่อนสิอดเว้าสวน คิดอยู่ติว่าสิลำก่อนนี้ได้ ข่อยต้องเปิด เจ้าเอากระดาษมาก็ได้ เพิ่นบ่ว่าเฮาดอก เอาฟังลำสู่สะแนนซะก่อนนะคะเนาะ เป็นยาวๆ นะคะ ปรับเปลี่ยนบรรยากาศจักหน่อยซะก่อน คุณพ่อคุณแม่ ว่าเราผู้ใส่แต่งตัวซะก่อน ขออนุญาต อันนี้ มาแบบสด เสยผม เอาตากล้องเป็นกระจก โอ้ ลายแคนยังคือเก่า 20 กว่าปีเนาะ เฮ็ดพ้อบรรยากาศทั้งลำไปมาแฮงๆ เอาล่ะ จั่งว่าโลกเอ้ยโลก โลกยิ่งทำมนต์ธรรมนูญเป็นกฎหมายขยายออกเป็นวรรค มีหกหลักการตั้งเสรีภาพราบเรียง แล้วว่าเสียงเอเสียง เสียงสนั่นบรรลัย ประชาชนชาวไทยกะนิยมสมพร ราษฎรชาวไทยให้มีใจสามัคคีฮักกันไว้ เด้อน้องพี่ชาวไทย โอละนอ อรุณ เอาล่ะ เพิ่นก็จั่งได้ว่า จั่งว่าฟังเด้อเจ้านี่เฒ่าแก่คนสาร หมายความว่ามื้อนี้มารำงานศรัทธาเจ้าภาพ ทุกๆคนนั่นล่ะแม่นต้องทราบ ก็โยนเด่นดีเมื่อได้ขึ้นเวทีเสียงกะละขาดคู่ ก็ฟังเด้อหมู่ข้างนอกก็พามา มื้อนี้เด้อล่ะสิเข้าสันนะปรำชิงจำอวด มื้อนี้เด้อล่ะสิลำปากกวดกะเลือฟินหมอดีล่ะ ผู้ใดสิมีน้ำหนักหลายสัง เปรียบเด้อพ่อใหญ่เปรียบปลาดุกจาระบาดเดือไข่ในหัง แล้วแต่พวกคนฟ้าสิตัดสินในแต้ม ก่อนละผู้ใดสิแจมละคาดเบิ่งดีกี่กะละก่อนดีดีกะมาลำหัวด่าง ไผลำดีกะว่ามีผู้จ้างหานต่อที่หลัง ไผละบ่ดีกะให้เอาละไปฟังศรัทธาญาพ่อ มื้อนี้ก่อนไผนอสิลำขาดละมาจังให้พวกข้าก็ฟังเดิกมาจักหน่อย พวกหมอลำกะสิพากันปล่อย การปล่อยก็พอสอนมารอไปอีกเวลาชั่วโมงกว่าๆ สิเห็นดีนะแม่นเด่นสัวกะลอหน่อยค่อยดู พวกหมอลำก็เรียกละมามีคู่แข่งกะละวันนี้ วันนี้ไปบ่ดีคงหัวเด็กมาฟังก่อนเด้อกะมาจังอย่าละก่อนเข้าใส่กานี่ก่อนเข้าใส่กา เปลี่ยนบรรยากาศจะเข้าเด้อพี่น้องเด้อ เอาละฮะนี่ผู้เอาเจ้าเอากันละมาทุกขา เอาเจ้าเอากันละมาทุกขา เศร้านั่งน้องละกะบ่ได้ว่ากันสู้เสมออยากให้เอ้ยกี่เด้อคันมาคือไก่ เอาเจ้าว่าผู้รำเสียงลำแข่ง นิ้วโซกละสูตรแต่งบทบาทบาทก่อน มีแนวไหนแนวแข่งลงโลโจทย์พ่อ สู่คนสู่เป็นพอหากินเลี้ยงปาก สุขหรือทุกข์นั่นละแม่นอันหักก็แล้วแต่บุญกรรมละตัดสินละแต่ทำไปดีไปชั่ว เพลสนั้นดีกว่ามาแข่งสนาม ล้วนแต่โตงามงามมีเสียงมีซื่อ จื้อจะจื้อจำหน้าจำตาบ่ได้ผิดได้กะบทก็ละบอนเก เปละว่าผู้นั้นเปแม่นบ่คนหมอละกะมือดินหอเต็กอย่างใหญ่ เจ้าเป็นละไพก็สิเป็นละพญา เจ้าเป็นพระราชาปกครองฝูงราช มายุลีสิเป็นหอปราสาท จะยุลละเสวยกะแม่เจ้าเป็นเคยคอยละแม่เฒ่า เจ้าเป็นเราละพระองค์ปกหนาละจะเป็นสัตว์สักเสียสังสังเถื่อน อาศัยอยู่ในเขื่อนป่าไม้ในโดน เจ้าเป็นก่อนไว้กว่ากี่หา เจ้าเป็นบาสิเป็นกละปัว พวกเจ้าเป็นงัวเลี้ยงเข็มเลี้ยงขี่ เจ้านั่งน้องก็สิเป็นละผู้ขี่ขาไปลำไป ขันว่ายังบ่ไว้แสบปากตากในห้องอากาศ อากาศที่ซากขี่ไส้กะกะเจ้าจนตายและแขกและเวลากัน เจ้านั่งน้อง อันเจ้าอยู่ชั้นแต่ไม่ใช่อยู่ชั้นบน น้ำละกะเรื่องกาตกกะเทลงรถลาด ขี่กาเธอดำบากที่เจ้าหดดังละจะเป็นคนกลางก่อยเป็นคนขอบ เที่ยวตาลับพารอบจอบเจ้าย่ำเผือจะไปไหนอำเภอก่อยไปละก็ละสัง เจ้านั่งน้องกะสิเป็นละผู้นั่งปกเขาเจ้าสาร เจ้าเป็นพลทหารก่อยเป็นตำรวจ หันเจ้าเป็นผู้หมวดก่อยเป็นผู้กองละจะเป็นนายรองก่อยเป็นละนายใหญ่ เจ้าเป็นละไพก่อยสิเป็นละพญา เจ้าเป็นหมานั่งลำกะสิเลี้ยงวัดเจ้าของเพียงผ้าเที่ยวเดินดงจักรยาขี่ขุกหาเล่นหาเต่า ขี่คันหอละขี่คันเฮามาสิถึกปากเสียม เห็นเจ้าของแล้วแต่ก็จัดการไว้ท่า พาเข้าดงข้าป่าโหทินจอนต้น พาเข้าไปในดอนกะให้มีแนวใด ก็เจ้าเป็นใหม่สิเป็นขวัญปันบริอาชะตาปรำเลยจากอย่างเจ้านั้นแล้ว อันนาเป็นนางเลสละเวงสอนดีใส มาอยู่ดีก็สิเป็นนาคน้ำยำซ้อมกินปลา นาคน้ำยำซ้อมกินปลา ไปหากองกะกะลาใส่อยู่ในนา พยายามกินกุ้งกะสิมันมุน อันแม่นเจ้าเป็นปูน มาอยู่ลีกะสิเป็นขี้เป็นบางสิ้นละลาย อันเจ้าเป็นผู้ไล่หาละกะไม่ของหอยอาสิบงอาจับ สันละที่บ้านนำจับลาบคุ้มคุ้มจอเพื่อตะก้อกลางไว้ในตารางทำโทษ เจ้าเป็นละผู้ต้องหา หอยสิเป็นโจทย์ปองปอง เจ้าใส่ตารางละไปสร้างมากคือกะสิกี่ก็ทราบ เป็นในก็ละบางคาบกี่ก็กองให้จะเป็นอาชนัยมาพาเกณฑ์ขี้การนั่นแล้ว อันนาสิปีรวนไทยว่ายังยังไอเอิ้นขี้หลังแล้วได้จับต้องบางเอียนละ เจ้าเป็นเดือนดาวใส่สองเงาเทิงฟ้าไปละโหเขาข้างในหลังกลางเหลี่ยมมาไว้ใส่สองเหลี่ยมมาเทียมเจ้าอยู่บ่เศร้า เจ้าเป็นผีปอบเอาสิเป็นผู้ตำหา เป็นหมอตำรักษาปราบปรามมันได้มีโควิดใส่สิบห้าพันพันอุ่น ข้าจะเป็นละคนบาป สิเป็นคนบวชสิน้ำทุกข์น้ำอย่าบ่ปาเจ้าห่างเอิดโอยนานแล้ว นานหน้าผู้จักเดียวจันเอาน้ำมึงกันนะไอ้ โอ้ เอ้า คือบ่ได้บรรจุเขาไม่สติ มาคิดพอบรรยากาศ บ่ได้พ้อกัน 4-5 ปี ลายแค้นยังคือเก่า เอาจ้ำ เอาอ้ายจ้ำ เอา ป้านเจ้าสิบรรจุหมอแคนใหม่บ่ ถามเราไป ถามเราไป บ่ทันได้ถาม ข่อยว่าเองเลย ส่วนมากหมอแคนมันอยู่นี่อยู่นำบ่ได้เกินปีกว่า เป็นหยัง ตายเบิด อันบ่ตายได้ออกซื่อๆ แต่ว่าคันมาใหม่นี่จักสิเป็นแนวใดล่ะ เอาล่ะฮะนี่ ผู้จักแล้วจันล่ะ ผู้จักแล้วจะปะเจ้านำทางแคน จักแล้วจะปะเจ้านำทางแคละ สุสานเน้นเด้อละแม่นเลยหมอ ปะไปเลยเจ้า ผู้จับแกละเก่าสาวแล้วว่าที เป่านั้นแล้วให้มีทีเข้ามาร้องตรงคงเกินละ บาดใดน้ำเยินเยินละ เดินในถูกจังหวะ นับมาลูกก็ไปวางลง ปะบาโดลาเมซอนลาซอลาซอนอู นับมาลูกปะบาโดลาเมซอน อันก่อนได้มีเบ่งใหม่ เด้อพี่เป่าสีซาซาซา ซาซาซา ซาซาอย่าปาไก่ไว้โพด กระโดดลงนั่นละแม่นลูกก็กระถอยดิวนักทันละกระเป๋าสันสะละเปา สันสะละเปา ซาซาปะระละตันละตันละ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 ตันละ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 ตันละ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  เอานำเข้าไปอ้ายบ่แม่นธรรมดา นี่ล่ะฉายาศิษย์อาจารย์สมบัติ สมบัติสิมลา โทษทีอ้าย แมงจีนูนสิเข้าตา มุกสด โอ้ บ่แม่นสิได้ขอพัดลมนำพี่หน่อยอีกจักสองตัวติใหญ่ เอาล่ะนี่ล่ะกระเป๋าซาซาบาลาเตละเตตาเฮานั่นละกะเลเล็งหลับแล มื่นไปก็ตา เป่าให้เป็น 10 ปีว่าท่านมื่นตา มาปีนี้มื่นแล้ว เอาเด้อนี่ เป่าซาซาปะละละเตละตะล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 ะตะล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 ะเตตาเฮานั่นละกะเลเล็งหลับ ป้าสิบ่ได้แบ่งพวงมาลัยออนไลน์ติพอ อันนี้ก็มือสาบเก่า ตาเฮานั่นละกะเลเล็งหลับนักน้ำมาจำโจ ลูกเถิดหมอกะแม่นเอาไว้ เอาไว้ขยับขาต่างทา เอาไว้ขยับขาต่างทา ลูกเถิดตามาแก้วตาลำไทย ลูกเถิดตามาแก้วตาลำไทยกะเด้อหนุ่มสาวไม่กะโปดได้ลำปีกะเด้อลำไม่ได้ให้ไม่เกเรยา ให้งามตา งามตา ผู้รู้ฟังแก้วมีใจเต้นฟ้าเดินลงเตย เฮ้ยเลยเข้าเลย เลยเข้าเลย เลยเข้ามาไทยเฮาหากทินละ เลยเข้ามาไทยเฮาหากทินละ คันแม่นมีนอละแม่นเหมือนสิ้น เมื่อเสียงกระไม่เหมือนลำหมอ แค่นั้นลองยิ้มยิ้มยิ้มกะลองยิ้มยิ้มยิ้ม ลองยิ้มเบียกซ้ำยิ้ม เออ จังสั่นได้ไหมล่ะ คิดพอแต่ว่าฉายาหมอแคนมารุดหน่อยแขวรถจก ใครอยู่บ่แม่นแขวหมา พ่อละ หมอแค่นั้นลองยิ้มให้สาวกะทำท่าตาหวาน มีนั้นเดิน เดิน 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 ไม่กะบอกว่าส่งเสียงกะเอียง มีหมอเสียกะนานำกันนำละบ่กำแล้วก็กะมองไม่เบิ่งไผ มีหมอไม่หมวดเมียดไม่หมอ มีหมอไม่หมวดเมียดไม่หมอ ฟังเสียงออกกะเด้อแม่นออกเสียงนะ ออกเสียงกะอยู่ไผแก่ไม่ ฟังเสียงนั่งนั่นละแม่นนี่ให้กัน ให้ผู้รังมาอ่อนวอน วอนวอนบ่อนวอนละวอนวอน วอนวอนบ่อนวอนละวอนวอน ชานี้วันละเยอะถึงงามหมายดังให้ ใส่ขี้ดินนั้นดอนวานาโรนนะ นาโรนในเอ่ย เลยไปหน้าเลย ไปหน้าเลย ไปหน้าพาสละเก่าดันเสียงจักจั่นห้องแมงห้องส่งเสียงลอย น้ำอ้ายน้ำบ่ได้น้ำอาจารย์พร้อมละไป เอาเปลี่ยนบรรยากาศจักหน่อยซะก่อนเนาะ ต่างซ้อม เจ้าคิดอยู่ติว่าแม่นเฮีย บ่แม่นมันอยากตายบ่ติเฒ่า ไป เอาพี่น้องนะ หน้าจอเฟซบุ๊กม่วนๆนำกันเด้อค่ะ ขอเวลาซับเหงื่อจักบาดก่อนเฒ่า ผู้ลางคนอาจสิสงสัยว่าแม่นยางตายดอกน้ำยางเลี้ยง มันกั้นไปโดนนะครับ อารมณ์แบบหมอลำก่อนประยุกต์ค่ะคุณแม่ โอ้ กันหมอลำมายุรีมานี่ต้องเตรียมพัดลมไว้เด้อ บ่ต่ำกว่าสาม มันจ่อกับฟ้อนตามจ่อแล้วเขาจะเหยียบหมอแคนเด้อ คือเก่า เออ แต่ว่าถ้าพัดออกจากข่อยมัน ลาวแอวดีกว่าเก่าเด้ แต่ว่าเดาคำจังหวะน้อยเดียว พอเข้าแล้วจันสารพัดนามา บ่แค้นเด้อแม่นให้จำ ให้จำมาแค้นหน่อย บ่ไปรับแอวนั้นได้ย้อนใส่จังหวะ แอวนั้นได้ย้อนใส่จังหวะ ให้มันเป็นเด้อล่ะแม่นสังสา สังสาว่าสังสา สังสา สังสาความกันนั้นเจ้า เอาเด้อแน่ล่ะบ่ฟังริมหาละ ริมห้างสนใจแน่บ่ ริมห้างสนใจแน่บ่ แป๊บบ่รออยู่หน้าประสานจ้องสองตา ผู้นั่งอยู่เด้อล่ะแม่นนั่นนานั่น นั่นนาอย่าซึ่งคืออาย สวมเสื้อลายเด้อแม่นตาแขละ พันแขละแม่นละแปละไผหนอ พวกขอยืมเบาจักขึ้นเด้อพี่ ขอยืมเบาจักขึ้นเด้อพี่ แม่ชายเมื่อดีใจน้องมากหลาย พี่ชายมีแฟนหรือยัง พี่ชายมีแฟนหรือยัง นั่งเป็นปลาคัง เอามองสบตา มันปวดอุรา เอามองถึงตึก จักสิเหลียวหาไผล่ะ เจ้าถามไผว่าพี่ชายมีแฟนหรือยัง ถามหมอแก้ว ถามหมอลำ ถามทั้งสอง จักสิเหลียวไปไส พี่ชายมีแฟนหรือยัง พี่ชายมีแฟนหรือยัง นั่งเป็นปลาคัง เอามองสบตา มันปวดอุรา เอามองถึงตึก น้องมือเอามองจ้องตา น้องมือเอามองจ้องตา แล้วทำไมพี่ไม่มองมา วอนพี่มาจองธนา พี่จ้าสาวมาลำยังบ้าง รักพี่ยังเปิดหนทาง รักพี่ยังเปิดหนทาง บ่ให้พี่บังอาจจะมาดอกนา น้องเป็นหมอลำนะ น้องเป็นหมอลำ ไม่เคยใจดำมาหลอกนะพี่นะ รีบพาผู้ใหญ่มา รีบพาผู้ใหญ่มา แล้วทำมาสัญญา แล้วทำมาสัญญา ส่วนเรื่องราคาน้องไม่เอา เรื่องราคาน้องไม่เอา มันได้ส่ำนี้เขาส่ำนี้ละเขา หมอแคนก็กะเหยียบ ถอยไป ถอยไป อย่าสิไปเหยียบคือก่อน สนแม่เจ้าสาวมาลำสนบ่ สนแม่เจ้าสาวมาลำสนบ่ สิลำรอถ่ายซ้ำในแดงดองอะ หันหักดองบ่ต้องแนวไหน บ่ต้องไปหาทำเวียกกะละกันสร้าง นั่งเด้อพี่ใส่ปีหาโรค หาลองลำมาเลี้ยงพี่ หาลองลำมาเลี้ยงพี่ เป็นแต่ทั้งไปพี่ใจมันซื่อตรง อยากโคตรโคกมีไหมใจสอง อยากโคตรโคกก็มีไหมใจสอง ประคองความรักปากเดียวคือน้อง รีบจองนะจ๊ะคนดี รีบจองนะจ๊ะคนดี ให้พี่สี่ห้องหัวใจ ไปรีบไป สดไปหัวใจไม่ช้ำ พี่จะอย่าหาว่าเจ๊ดำนะ พี่จะอย่าหาว่าเจ๊ดำมาเข้าลงจำนำมาสี่ห้องหัวใจ ถ้าใครได้ยินเสียงลำ ให้หน้าบ้านมาจับตัว ไม่ต้องกลัว เงินทองกระดองของมัน เก็บบัตรประชาชนประกัน เก็บบัตรประชาชนประกัน ค่าดองของมันไม่สำคัญอะไร ค่าดองของมันจะสำคัญอะไร เพราะว่าเจ้าสิเป็นไผ เพราะว่าเจ้าสิเป็นไผ ถ้าหากสนใจเร็วไวหน่อยนะ ถ้าสนเชิญมา ถ้าสนเชิญมา ออกหาค่าดองค่าพิธี เงินทองน้องขอรับรองด้วยใจจริงอะ ด้วยเกียรติของลูกผู้หญิงนะ ด้วยเกียรติของลูกผู้หญิงนะ ขอนะจีละไม่มีเปลี่ยนแปลง ขอนะจีละไม่มีเปลี่ยนแปลง คันนักทานจริงแท้อายาเช่เช่ให้ในเรือพี่ เอากระสักมาลำผู้นี้ ผู้นี้ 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 สิพายขึ้นสวรรค์น้ำพึ่งบ้านตาสิพายโดดดื่ม เอาไว้ลืมละพ่อลุงแม่ป้า แม่ป้าให้แม่ป้า แม่ป้า แม่ป้าให้แม่ป้า แม่ป้า ตายังบ่ถึงเก็บ บ่เสริมใจถึงน้องบ่เก็บ บ่เสริมใจถึงน้องบ่ ไผสนอย่ารอมาจองไว้ จองไว้ จองไว้ มาจองไว้ เอาลงไว้ซะก่อน เปลี่ยนกันเนาะ เอาเนาะ แก้วใบเก่าอาจารย์ ขอบคุณสำหรับคุณพี่หมอแคน มารุต ฉายาเราไปยังขอฉายาเก่า เอาสมัยตะกี้นี่รุ่นน้อยแขวรถจก นี่รุ่นน้อยแอวรถจก สมัยซุมื้อนี่เด้ ซุมื้อนี่ รถจกคือเก่า แต่รถจกแขวหวน บ่แม่นแขวรถจก ซุมื้อนี่แขวอย่างอื่น นะ ขอบคุณ ขอบคุณกันละกันนะคะ พี่น้องแฟนคลับ แฟนหมอลำ หมอลำเด้อ คิดฮอดคิดถึงกันเนาะ ติดตามชมทางช่องยูทูบ หรือว่า ครับผม ไลฟ์สดของเรานะคะ แก้วรักสองเราไปเก่าแตกแล้ว เพราะพี่มีแววตาแก้วใบใหม่ ก่อนนั้นสองเรา ละเท่าไหร่ครับ เพลงละ เพลงละเท่าไหร่ เพลงละ 150 ก็พอ 150 แชร์ พอฮักอ้ายหลายเลยหลีกทางให้ ฮักเจ้าละใจยอมมาเป็นผู้แพ้ ใจอ่อนแอข้างเกยเขานั่ง อยากเห็นอ้ายอยากสิเว้าให้ฟัง แต่ก็หมดหวัง เพราะอ้ายบ่ได้มา มีเพียงน้ำตา พอเป็นเพื่อนใจ รักสลายคล้ายกันกับแก้ม แตกไปแล้วเชื่อมกันบ่ได้ เหลือเพียงสิ่งที่อ้ายอยู่ในใจ จะจดจำไปจนถึงวันตาย น้องนั้นสิหอมตาเบอมองฟ้า รอบนี้ไปส่ำนี้ซะก่อนเนาะค่ะเนาะ พ้อกันกับคุณสมผลทองนา สวดๆ ผ่านหน้าจออีกจักรอบนะครับพี่น้องครับ นะครับ คุณมายุรีดาวกระจายนะครับผม มาแบบเวอร์ชัน อุ้ย เวอร์ชันสาวเปรี้ยวนะครับผม เปรี้ยว ผู้เจ้าว่าหยังเปรี้ยว การแต่งตัวเป็นสไตล์สาวเปรี้ยว บ่แม่นกลิ่นตัวเปรี้ยว ข้อยกำลังว่าสิว่าอยู่ บ่แม่นกลิ่นหอมเปรี้ยว เว้าไปทั่วทีปทั่วแดน แต่ว่าเว้าจั่งใด๋ลาวก็บ่เครียด ว่ามายุรีลาวคนใจกว้างใจใหญ่ ครับผม ใจใหญ่คือทะเลนี่ ฮะ บ่ครับผม แล้วแต่สิ